ކުރިއަށް އޮތް އޮގަސްޓް މަހުގެ 7 ވަނަ ދުވަހާ ހަމަޔަށް. އަޅުގަނޑު މަސައްކަތް ކުރަމުން އަޅުގަނޑު މިހާރު ދަންނަވާފަ އޮންނާނީ އެ މުއްދަތު ތަންކޮޅެއް އިތުރުކޮށްދެއްވަން. އެހެންނަމަވެސް މި މުއްދަތުގެ ތެރޭގަ އެބަ ޖެހޭ ވީހާވެސް ގިނަ ބޭފުޅުން ރަޖިސްޓްރީ ކުރައްވައިގެން ވޯޓު ލައްވަން ތައްޔާރުވެވަޑައިގަންނަވަން. މާގިނަ ދުވަހެއް ދެން ނެތޭ. މާގިނަ ދުވަހެއް ނެތް. އެހެންވީމަ މިހާރުއްސުރެ މިކަމަށް ތައްޔާރުވެވަޑައިގެން، ތިޔަބޭފުޅުން ވެސް ތިޔަބޭފުޅުންގެ ރަޙްމަތްތެރިންނަށް ވެސް މި މެސެޖް ދެއްވާ. އަދި ދުރާ ގާތުން މިރޭގެ ޕްރޮގްރާމް އަޑުއައްސަވާ ބޭފުޅުން ވެސް މިކަމަށް ސަމާލުވެވަޑައިގަތުން އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ކެމްޕޭން މިހިރީ ސްޕީޑް ކުރިއަށް ޖައްސާލާފަ. ދެން އިރާދަކުރެއްވިއްޔާ ދާނީ ކުރިއަށް. ތިބޭފުޅުންނާއެކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އިންތިޚާބު ކާމިޔާބު ކުރާނަން. އަޅުގަނޑުމެންގެ ޔަގީންކަން އެބައޮތް ދިވެހި ރައްޔިތުންނަކީ ދިވެހި ރާއްޖެއަށް އެންމެ ރަނގަޅު ޑިސިޝަން ނަގާނެ، ނިންމުން ނިންމާނެ ރައްޔިތުން ކަމަށް. އެ ޔަގީންކަމުގެ މަތީގަ އަޅުގަނޑުމެން މި ތިބީ. އެހެންވީމަ ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ކާމިޔާބުވާނެ. ތިޔަބޭފުޅުން މަސައްކަތް ކުރައްވާ، ތިޔަބޭފުޅުން ހިތްވަރު ގަދަ ކުރައްވާ. މިއަދަށްވުރެން ވެސް ބާރު ހިތްވަރެއް ލައްވައިގެން ބާރު ސްޕީޑެއްގަ މި އިންތިޚާބު ކަންތައް ކުރިއަށް ގެންގޮސްދެއްވަން ތިޔަބޭފުޅުން މަސައްކަތް ކޮށްދެއްވާ. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ކާމިޔާބުވާނެ. އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ހެޔޮ އެދެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ ހުރިހާ ބޭފުޅުން ރަޙްމަތް ލައްވާށި. މި އިންތިޚާބުގަ އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ އިތުރު ހިތްވަރާ، އިތުރު ތައުފީޤު މާތް ﷲ މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް.